จะสมัยเป็นเนี้ยคนสำหรับการโจมตีวิดีโอในยูทูบประมาณกระจายมาท่านี้เขามีฟรีสไตล์เรียบนำทางก้าบานโดยในบานเคยแบบนำยังไม่ได้จึงจังในสกัมเพียบแบบจังตัวยังมาเรียบยังไม่ตามบานครับที่มันต่อบางคนออกเนี้ยนี่เราจะมาบานเรียบนำเวรีไอบานทอมเนี่ยมีจำนวนปีบูนผมมวยบานผมมวยพังให้เนี่ยตัวคือมีบูนพังได้บานแต่พังใจยุ่งมวยบานใจมวยให้นำพังปุ่มกาวจอนั่นคือจำนวนปีตัวแต่สไตล์ของเนี้ยโดยเนี้ยปีบานจังทอมนู้นคือทอมเนี่ยแต่เป็นกูเดแต่ซาแต่เรากล่าวบานเรียบไปออกนำจังอันนี้คือนำโปรจักบานนำโปรจักกูนี่ตัวมาปูเพชรขนาดนี้คือนำทำไมบานเติมติ้งจังดักทำไมนั้นนำนี้จังหล่อได้ดักมือตัวเราเพลย์หล่อvì nhà tôi về riêng miền phía plei nhá chẳng mơ tôi về riêng là chẳng là tham chả và chẳng ca liệp nam đôi để bàn điệp ra một khang lê hai hình bằng hai khang lê rút chẳng cầm thà này ở nên nâng làm cho chất nó bị ốm mới đi bạn chẳng chẳng phải miền vây tế và miền phía bên na rồi có scam phía bên na để khó pro đây mình tụm nông mình sắm rôm ấy sớm bóng ổn ở nên khăn tay với tôi khoang bạn chứ nên chụp nên video cào chỉ bên tầm tập tiền bát sớm ở con nâng sớm chụp đẹp liền